বার্ষা তারা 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 জয় মা তারা জয় জয় তারা জয় বাম জয় তারা ওংরে কালাকনা মোংরে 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 কালাকনা ওংরে কালাকনা মোংরে কালাকনা মোংরে কালাকনা মোঙ্গা মনুদরা ওঙ্গাম বাগেশ্বরায় বীরবিক্রম পাটসা ওঙ্গাম বাগেশ্বরায় বীরবিক্রম পাটসা তারা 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 জয় মা তারা জয় জয় তারা জয় বাম জয় তারা ওংরে কালাকনা ওং নমঃ শিবায় শান্তায় করণত্যায় হেতবে নিবেদয়ামি চদ্মনাং তদ্গতি বংশ ওং নমঃ শিবায় ওং নমঃ শিবায় ওং নমঃ শিবায় বিসমিল্লাহ আল্লাহ আল্লাহু আকবার লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জয় সাবির পাক জয় বাং তোমারি জয় বিস বাবা বিসমিল্লাহ জয় আল্লাহ বাবা लेके आओ खेल के खोल के लेके आओ ऊपर करो ऊपर बिस्मिल्लाह रहमान रहीम रहमतुल्लाह बरकत या साबिर हक साबिर मेरे बाबा तेरा सदाई जय हो सदाई जय बाबा लेके आओ खेल के खोल के ऊपर आए कथा बोल ओंगने कालक्रम ओं नमः शिवाय शांताय करणत्ताय हेतवे निवेदयामि चद्मनां तद्गति वंश ओं नमः शिवाय ओं नमः शिवाय ओं नमः शिवाय हर हर महादेव जय बाबा नीलकंठ नमः जय बाबा पाताल भैरवे नमः जय बाबा नागेश्वराय नमः जय बाबा कोद भैरवे नमः जय बाबा महाकाल भैरवे जय भोला महेश्वर जय शंकर महादेव बाबा लेके आओ ऊपर करो ओंगने कालक्रम ओंगने कालक्रम किरे एসছিস কে তুই परिचय दे जय भोलेनाथ भम भोले लेके आओ खेल के गोल के खींच के लेके आओ ऊपर करो इसके पीछे जो भी प्रेत बैठा हुआ है बाबा खींच के लेके आओ नाम बोल के तुई परिचय दे छेले तो किरे किरे ओंगने कालक्रम ओंगने कालक्रम ओं नमः शिवाय शांताय करणत्ताय हेतवे निवेदयामि चद्मनां तद्गति वंश ओं नमः शिवाय ओं नमः शिवाय हर हर महादेव जय बाबा नीलकंठ नमः जय बाबा पाताल भैरवे नमः जय बाबा नागेश्वराय नमः जय बाबा कोद भैरवे नमः जय बाबा महाकाल भैरवे नमः जय भोला महेश्वर जय शंकर महादेव जय बाबा गोपेश्वर जय बाबा बानेश्वर जय बाबा जलेश्वर जय भोलेनाथ भम भोले ओंगने कालक्रम ओंगनिंग मनस्वाता दिव्य नमः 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 तारा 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 जय मा तारा जय जय तारा जय बम जय तारा ओंगने कालक्रम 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 ओंगा मनुमतन ओंगाम बागेश्वराय बीरबिक्रम पाटसा ओंगाम बागेश्वराय बीरबिक्रम पाटसा ओंगा मनुमतन ओंगाम बागेश्वराय बीरबिक्रम पाटसा ओं सन्यासी देवाय नमः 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 राम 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 जय राम सीताराम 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 ओंगने कालक्रम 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 ओंगाम मनुमतन ओंगाम बागेश्वराय बीरबिक्रम पाटसा किरे परिचय दे के तुई छेले तो बोल किरे बाबा भोलेनाथ से निवेदन है बाबा गले पे फांस लगाओ साधन को बीच का तरफ खींचो गले पे फांस लगाओ बीच का तरफ चुप करे ऐसे बसे आছিস তাই তো কিরে বল চুপ করে বসে আছিস তো जय भोलेनाथ भम भोले ओंगरे कालक्रम बाबा गले पे फांस लगाओ साधन का बीच का तरफ खींचो गले पे फांस लगाओ साधन का बीच का तरफ ओं नमः शिवाय शांताय करणत्ताय हेतवे निवेदयामि चद्मनां तद्गति वंश ओं नमः शिवाय ओं नमः शिवाय हर हर महादेव जय शिव शंभु ओंगरे कालक्रम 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 राम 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 बेरोबी ना बाबा गले पे फांस लगाओ साधन का बीच का तरफ खींचो गले पे फांस लगाओ साधन का बीच का तरफ खींचो गले पे फांस लगाओ साधन का बीच का तरफ खींचो ओं नमः शिवाय शांताय करणत्ताय हेतवे निवेदयामि चद्मनां तद्गति वंश ओं नमः शिवाय हर हर महादेव जय शिव शंभु जय भोलेनाथ बम बोले ओंगरे कालक्रम गले पे फांस लगाओ साधन का बीच का तरफ खींचो गले पे फांस लगाओ साधन का बीच का तरफ खींचो गले पे फांस लगाओ साधन का बीच का तरफ खींचो गले पे फांस लगाओ साधन का बीच का तरफ खींचो ओंगरे कालक्रम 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 ओंगरे कालक्रम
ওঙ্গাম অনুমোদন ওঙ্গাম অনুমোদন ওঙ্গাম বাগেশ্বরায় বীরবিরম বাটসা ওঙ্গাম বাগেশ্বরায় বীরবিরম বাটসা ওঙ্গাম বাগেশ্বরায় বীরবিরম বাটসা তারা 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 জয় মা তারা জয় তারা জয় বাম জয় তারা অঙ্গরে কালাকনা মঙ্গরে কালাকনা মঙ্গরে কালাকনা মঙ্গরে কালাকনা মঙ্গরে কালাকনা ওঙ্গাম অনুমোদন ওঙ্গাম বাগেশ্বরায় বীরবিরম বাটসা ওঙ্গাম বাগেশ্বরায় বীরবিরম বাটসা ওঙ্গাম বাগেশ্বরায় বীরবিরম বাটসা তারা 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 জয় মা তারা জয় তারা জয় বাম জয় তারা অঙ্গরে কালাকনা মঙ্গরে কালাকনা মঙ্গরে কালাকনা মঙ্গরে কালাকনা মঙ্গরে কালাকনা মঙ্গরে কালাকনা অঙ্গরে কালাকনা মঙ্গরে কালাকনা মঙ্গরে কালাকনা বাবা গলে পে বাজ লাগাও পিচকা ধরো কিছু রাম জয় বালাজি বাগেশ্বর জয় সন্ন্যাসী বাবা বাবা পুরা শরীরে আগ লাগা দেওয়া যায় জ্বালাও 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 জ্বালা জয়রাম সীতারাম জয়রাম সীতারাম জয়রাম সীতারাম জয়রাম সীতারাম জয়রাম সীতারাম জয়রাম সীতারাম জয় বাবা কোমর তর গর্দন্তর গোবর তর গর্দন্তর পুরা শরীরে আগ লাগাও জ্বালাও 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 ফেস পে আগ লাগাও ফেস পে জ্বালাও ফেস জ্বালাও ফেস জ্বালাও ফেস জ্বালাও শয়তানকে কোমর তর গর্দন্তর ছাতি পে মারো গলে পে মারো মুখ পে মারো ফেস পে জ্বালাও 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 আগ লাগাও গলা পে ফাঁস লাগাও দরবার পে উল্টা লটকা দেওয়া যায় অঙ্গনে কালাকনা মঙ্গরে কালাকনা মঙ্গরে কালাকনা মঙ্গরে কালাকনা মঙ্গরে কালাকনা মঙ্গরে কালাকনা মঙ্গরে কালাকনা পুরো শরীরে আগ লাগাও জ্বালাও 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 রাম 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 জয়রাম সীতারাম জয়রাম সীতারাম জয়রাম সীতারাম জয়রাম সীতারাম জয়রাম সীতারাম বাবা গলে পে ফাঁস লাগাও সাতাঙ্গ পিচকা ধরো খিচো গলে পে ফাঁস লাগাও সাতাঙ্গ পিচকা ধরো খিচো অঙ্গনে কালাকনা মঙ্গরে কালাকনা মঙ্গরে কালাকনা গলে পে ফাঁস লাগাও সাতাঙ্গ পিচকা ধরো খিচো গলে পে ফাঁস লাগাও সাতাঙ্গ পিচকা ধরো খিচো অঙ্গনে কালাকনা মঙ্গরে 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 কালাকনা ওং নমঃ শিবায় শান্তায় করণত্তায় হেতবে নিবেদয়ামি চাঁদবানাং তদ্গতি বংশ ওং নমঃ শিবায় ওং নমঃ শিবায় ওং নমঃ শিবায় গলে পে ফাঁস লাগাও সাধারণ পিচকা ধরো খিচো গলে পে ফাঁস লাগাও সাধারণ পিচকা ধরো খিচো গলে পে ফাঁস লাগাও সাধারণ পিচকা ধরো খিচো বাবা পুরা শরীরে आग लगाओ जलाओ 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 मट तो लेके आओ साधन को मट के लेके आओ झटका मार के लेके आओ ऊपर करो ऊपर करो ऊपर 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 राम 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 जयराम सीताराम जयराम सीताराम जयराम सीताराम जयराम सीताराम जयराम सीताराम जयराम सीताराम ओंगरे कलाकना मोंगरे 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 कलाकना ओंगाम अनुदन ओंगाम बागेश्वराय बीरबिरम बटसा ओंगाम बागेश्वराय बीरबिरम बटसा तारा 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 जय माता तारा जय तारा जय बम जय तारा ओंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना ओंगरे कलाकना मोंगरे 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 कलाकना ओंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना ओंगाम अनुदन ओंगाम बागेश्वराय बीरबिरम बटसा ओंगाम बागेश्वराय बीरबिरम बटसा तारा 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 गले पे भाज लगाओ साधारण बीच का दरो खींचो गले पे भाज लगाओ साधारण बीच का दरो खींचो ओंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना ओंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना ओं नमः शिवाय शांताय करणत्ताय हेतवे निवेदयामि चात्मानं तद्गति वंश ओं नमः शिवाय ओं नमः शिवाय ओं नमः शिवाय हर हर महादेव जय शिव शंभु शिव शंभु शिव शंभु ओंगरे कलाकना मोंगरे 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 कलाकना ओंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना ओंगाम अनुदन ओंगाम बागेश्वराय बीरबिरम बटसा जय माता तारा जय तारा जय बम जय तारा ओंग्रिंग मनस्वता दिव्य नमः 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 नागराज की जय नाग लोक की जय शेष नाग की जय नाग माता की जय आस्तिक मुनि जय माँ गले पे भाज लगाओ इसका पिचका तरफ खींचो शिव लोक भेजो बाबा भोलेनाथ से निवेदन है शिव लोक भेजो ओं नमः शिवाय शांताय करणत्ताय हेतवे निवेदयामि चात्मानं तद्गति वंश ओं नमः शिवाय ओं नमः शिवाय ओं नमः शिवाय हर हर महादेव जय शिव शंभु शिव शंभु गले पे भाज लगाओ साधारण पिचका तरफ खींचो गले पे भाज लगाओ साधारण पिचका तरफ खींचो ओंगरे कलाकना मोंगरे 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 कलाकना पूरा शरीर आग लगाओ जलाओ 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 बालाजी बागेश्वर से निवेदन है सन्यासी बाबा से निवेदन है सेनापति बाबा से निवेदन है बाबा बजरंग बली से निवेदन है पूरा शरीर आग लगाओ पूरा पेजरा सरकार से निवेदन है शैतान को मारते हुए लेके आओ ऊपर करो शैतान को मारते हुए लेके आओ मस्तक पे लेके आओ ऊपर करो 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 ऊपर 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 ओंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना मोंगरे कलाकना बाबा इनको गले पे भाज लगाओ साधन का बीच का तरफ खींचो गले पे भाज लगाओ साधन को बीच का तरफ खींचो गले पे भाज लगाओ साधन का बीच का तरफ खींचो गले पे भाज लगाओ साधन का बीच का तरफ खींचो এসে শরীরে ছেলে তো তুই রে চুপ করে বসে আছিস ছেলে তো হ্যাঁ জোরে বল শুনতে পাচ্ছি না ছেলে তো মরেছিলি কিভাবে হ্যাঁ পড়ে গিয়ে কোথা থেকে পড়ে গেছিলি গাছ থেকে কোথায় বাড়ি ছিল তোর বারাসাতে নাম কি তোর জোরে বল অসীম দাস কত বছর বয়সে মরেছিস তুই 18 তো এই বউটাকে ধরেছিস কবে কতদিন অনেক দিন কতদিন কোন সালে মরেছিলি তুই 18 2020-তে আর এই বউটাকে ধরেছিলি কতদিন কোন সালে
22-এ কোথা থেকে ধরেছিলি? রাস্তা রাস্তায়? কোন রাস্তা থেকে ধরেছিস? আমাদের ওখানে নাম বল, জায়গার নাম বল। বাবার সাথে বারাসাত কোন রাস্তার নাম কি? রাস্তার নাম আছে। बाबा इनको दिखाओ, बाबा भोलेनाथ से निवेदन है, बाबा इनको दृष्टिपात किया जाए, बाबा धीरे से दिखाओ, रोड का नाम दिखाओ, कहाँ से पकड़ा हुआ था प्रेत, जो पुरुष प्रेत है कहाँ से पकड़ा हुआ था इनको? অসীম দাস বললি তো তোর নাম? হ্যাঁ, কোথা থেকে ধরেছিলি? কোন রোড থেকে ধরেছিস? মাকড়সা পুকুর হ্যাঁ, মাকড়সা পুকুর কি পুকুর? মাকড়সা পুকুর মাকড়সা? সেটা আবার কোথায়? বারাসাতে? আচ্ছা, আর তোর বাড়ি ছিল কোথায়? মাকড়সা পুকুরের ওখানে? কোন গাছ থেকে পড়েছিলি? পড়ে মরেছিস কোন গাছ থেকে? নিম গাছ আম গাছ? নিম গাছ নিম গাছ? সেই গাছটা কি এখনো আছে না কেটে দিয়েছে? আছে আছে। তুই কি সেই গাছে থাকতি? হ্যাঁ, আর এ কি সেই গাছের নিচ দিয়ে যাচ্ছিল? কখন, দুপুরে ধরেছিস না রাতে ধরেছিস? পুকুরে দুপুরবেলায়? আচ্ছা, তো অসীম দাস তুই যে পড়ে মরে গেছিলি, আম গাছ নিম গাছটা কি অনেক বড় ছিল? পড়ে যাওয়ার পরে তোকে হসপিটালে নিয়ে যায়নি? নিয়ে গেছিল? তা হসপিটালে নিয়ে, কোন হসপিটাল নিয়ে গেছিল? বাবার সাথে বারাসাত হসপিটাল। তো ওখানে বাঁচাতে পারিনি? সঙ্গে সঙ্গেই মরে গেছিলি না কয়েকদিন বেঁচেছিলি তারপর মরেছিলি? সঙ্গে সঙ্গে মরে গেছিস? তো বাড়িতে কে কে ছিল তোর? অসীম দাস, আর দাস বললি তো টাইটেল? কোথায় কে কে ছিল বাড়িতে? বাবা মা ভাই বাবা মা ভাই। তো তুই মরে যাওয়ার পরে কাজ করেছিল কে? ভাই ভাই কাজ করেছিল। কোন শ্মশানে পুড়িয়েছিল তোকে? বনমালীপুর বনমালীপুর? সেটা কি বারাসাতেই? বাড়ির কাছাকাছি তোদের? আচ্ছা, তো এই বউটাকে কি কি ক্ষতি করেছিস? এতদিন ধরে আছিস, 2022-এ ধরেছিস, কিছু ক্ষতি করিসনি, আবার মিথ্যা কথা বলছিস। আচ্ছা, তুই একটা কথা বলতো, এই বউটার কথা যা আছে আছে, ওর ছেলে এরকম বিগড়াচ্ছে, ওর ছেলের ওপরে প্রেত আছে তো, খারাপ জিনিস আছে তো এই বউটার ছেলের ওপরে? देख तो बाबा, इनको दिखाओ बाबा, एक बार दिखने का शक्ति दो, बोलने का शक्ति दो। जो असीम दास बोल के आया है, शरीर में आजी नाजी लगा हुआ है, बाबा इनको दिखाओ बाबा, एक बार देखाओ, एक बार देखाओ, देख के शक्ति दाओ बाबा। भोलेनाथ से निवेदन है, देख तो और छेलेर उपरे खराब जिनिस आछे तो किरे? বল, দেখতে পাচ্ছিস কিছু? কিছু দেখতে পাচ্ছিস না? খারাপ জিনিস কিছু নেই? মিথ্যা কথা কেন বলছিস? তাহলে ওর ছেলে এলো না কেন আজকে? ব্যাকড়ালো কেন? ছেলের ওপরে কি ওর বাবা আছে? হ্যাঁ, মানে যে বাবা চলে গেছে, আর নিজের বাবা, তাই তো? অ্যাক্সিডেন্টে যে মারা গেছে সেই চেপে আছে, তাই তো? তো যাই হোক, এখন ঘটনা হলো, অসীম তুই কী চাইছিস? এর সঙ্গে থাকতে চাইছিস না চলে যেতে চাইছিস? মুক্তি চাইছিস? মুক্তি চাইছিস তো? বেরিয়ে যাবি তো? হ্যাঁ, আমি তোকে মুক্তি দিয়ে দিচ্ছি, শিবলোকে আমি পাঠাচ্ছি, বাবা নিতে এসছে, দেখতে পাবি, ঠিক আছে? বাবার সঙ্গে চলে যা। জয় ভোলেনাথ, হর হর মহাদেব, জয় শিব শম্ভু, শিব শম্ভু। বাবা ইনকো লেখে যাও, শিবলোক লেখে যাও, ধীরে ধীরে শরীর ফেলে বেরিয়ে যা, তোর মুক্তি হয়ে যাবে, বাবা নিতে এসছে। জয় ভোলেনাথ, হর হর মহাদেব, জয় শিব শম্ভু, শিব শম্ভু, শিব শম্ভু। অঙ্গরে কালাকনাম, অঙ্গরে কালাকনাম, অঙ্গরে কালাকনাম, অঙ্গরে কালাকনাম, অঙ্গরে কালাকনাম, অঙ্গরে কালাকনাম, অঙ্গরে কালাম। বাবা গলে পে ফাঁস লাগাও, সাধান কা পিছকা তরফ খিচো, গলে পে ফাঁস লাগাও, পিছকা তরফ খিচো, মোক্ষদাম ভেজো। জয় ভোলেনাথ, ভম ভোলে। বাবা লেখে যাও, खींचते हुए लेके जाओ, घसीटते हुए लेके जाओ। बाबा भोलेनाथ से निवेदन है, ओम नमः शिवाय, शांताय करणत्ताय हेतवे निवेदयामि चद्मनं तत्गति मनसा, ओम नमः शिवाय, ओम नमः शिवाय। बाबा गले पे फाँस लगाओ, साधन का पिचका तरफ कीजिए, ओम नमः शिवाय, शांताय करणत्ताय हेतवे निवेदयामि चद्मनं तत्गति मनसा, ओम नमः शिवाय, ओम नमः शिवाय, ओम नमः। हर हर महादेव, जय शिव शंभु, शिव शंभु, शिव शंभु। बाबा गले पे फाँस जा, शरीर में बेरी जा। जय भोलेनाथ। बाबा जो भी अग्नि तत्व है पूरा काटो, पूरा खींच के लेके जाओ, असीम दास को खींच के लेके जाओ, मोक्षधाम लेके जाओ बाबा, इसको मुक्ति प्रदान करो बाबा। बाबा भोलेनाथ से निवेदन है, बाबा कृपा कर, दया कर, रम कर, करम कर। जय भोलेनाथ, हर हर महादेव, जय शिव शंभु, शिव शंभु। जय माँ मनसा माय, जय माँ पद्मावती, जय बालाजी बागेश्वर, जय भोलेनाथ, भम भोले, हर हर महादेव। जय माँ मनसा माय, जय माँ पद्मावती, जय माँ विश्वरी, जय माँ, जय माँ। কি নাম? কি नाम रे? बाबा और एक बार लेके आओ, और एक बार लेके आओ, ऊपर करो, ऊपर करो, ऊपर करो, खींच के लेके आओ, ऊपर करो। इसके पीछे जो भी बैठा हुआ है बाबा,
खींचते हुए लेके आओ ऊपर करो ओंगरे कलकना मोंगरे कलकना मोंगरे कलकना मोंगरे कलकना मोंगरे कलकना मोंगरे कलकना ओंगाम अनुमोदन ओंगाम बागेश्वराय बीरम ओंगनिंग मनसाता देवेन ओंगनिंग मनसाता देवेन ओंगनिंग मनसाता देवेन तारा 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 जय मा तारा जय तारा जय बम जय तारा ओंगरे कलकना मोंगरे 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 कलकना ओंगाम अनुमोदन ओंगाम बागेश्वराय लेके आओ ऊपर करो खींच के लेके आओ बाबा भोलेनाथ से निवेदन है ओपरे आय पूरापूरी ओं नमः शिवाय शांताय करणोत्ताय हेतापे निवेदयामि चाँदमानं तद्गति मनुष्य ओं नमः शिवाय ओं नमः शिवाय ओं नमः शिवाय हर हर महादेव ओपरे आय तुइও ছেলে তো কে ओं नमः शिवाय हर हर महादेव जय शिव शंभु लेके आओ पूरापूरी खेलके कलके मस्तक पे लेके आओ किरे ছেলে তো हाँ की नाम तोर बोल की नाम বিশু বিশু টাইটেল কি বিশু হালদার বিশু হালদার মরেছিলি কিভাবে देख तो কীভাবে মরেছিস बाबा इनको दिखाओ बाबा एक बार माँ मनसा माता से निवेदन है माँ दिखाओ एक बार देख মরেছিস কীভাবে তুই জলে পড়ে গেছে জলে ডুবে কোথাকার জলে পড়ে গেছিলি ভেরিতে হ্যাঁ ভেড়িতে রাতে মরে গেছিলি না দিনে মরে গেছিলি ভোরবেলা ভোরবেলায় কি করতে গেছিলি মাছ আনতে মাছ ধরতে তা ভেড়িতে পড়ে গেছিস তুই সাঁতার জানতি না কত বয়স ছিল তোর মরেছিস যখন পড়ে 20 বছর বাড়ি কোথায় ছিল পরিবারে খড়িবাড়ি আর এই যে যেই ভেড়িতে পড়ে মরেছিলি সকালবেলায় ভোরবেলাতে এটা কোথায় ছিল এই ভেড়িটা কোথায় বাবা ইয়াদ দাও নিউ টাউনে আচ্ছা তো তুই ভেড়িতে পড়ে গেছিলি তখন কেউ ছিল না আশেপাশে তোকে বাঁচাবার জন্য আমাকে ফেলে দিয়েছিল ফেলে দিয়েছে কারা ফেলে দিয়েছে ধাক্কা দিয়ে কারা যাদের সঙ্গে মাছ আনতে গেছিলাম মানে তোর বন্ধু বান্ধব কেন কোনো রকম রাগ ছিল তোর ওপরে বা ঝগড়া হয়েছিল কী হয়েছিল রে বাবু টাকা পয়সা নেই টাকা পয়সা নিয়ে তা তুই সাঁতার জানতি না ওরা ফেলে দিয়ে চলে গেছে আর কেউ বাঁচাতে আসেনি তা তো টের পেলো কী করে মানুষজন তুই যে জলে পড়ে গিয়ে মরে গেছিস পুলিশ এসেছিল জানি না জানিস না কোনো হসপিটালে নিয়ে গেছিলো তোকে কোনো হসপিটালে নিয়ে যায়নি তা কে তুললো তোকে জল থেকে ওখানকার লোকেরা লোকেরা তো তোর বাড়ি ছিল বললি খড়ি বাড়িতে তাই তো তুই কোনো কাজ করতি 20 বছর বয়স ছিল কি বললি বিশু হালদার কোনো কাজ করতি মাছ বিক্রি করতাম মানে বাজারে মাছ বিক্রি করতি আর ওখানে ওই দিন কি মাছ কিনতে বেরিয়ে গেছিলি আর তোকে যারা ফেলে দিয়েছে তারা কি তুই ধার নিয়েছিলি তাদের থেকে টাকা পয়সা কোনো দিতে পারিস না এরকম কিছু আমি পেতাম তুই পেতি আচ্ছা ধার দিয়েছিলি বাজারের বন্ধুবান্ধবদের যারা মাছ বেচে তা চেয়েছিস বলে হয়েছে কজন মিলে ফেলেছিল তোকে 4 জন 4 জন তো ঘটনা হলো যে 4 জন মিলে ফেলেছে তারা এখনও বেঁচে আছে মাছ বেচছে তারাও কোন বাজারে মাছ বেচতি তুই বারাসাত বাজারে তো তুই আড়তে না গিয়ে ভেড়ি থেকে মাছ কিনতি লোকে তো মাছের আড়ত থেকে গিয়ে মাছ কেনে তোর বাড়িতে খড়িবাড়িতে বাড়ি ছিল বললি তাই তো তো খড়িবাড়ি কলকাতায় খড়িবাড়িতে বাড়ি ছিল বাড়িতে কে ছিল মা বাবা ভাই দাদা তো কোন শ্মশানে পুড়িয়েছিল তোকে নিমতলা নিমতলা কলকাতা নিমতলা আচ্ছা কে কাজ করেছিল তোর মুখাগ্নি কে দিয়েছে ভাই ভাই এই বউটাকে ধরেছিস কবে অনেকদিন কতদিন তুই মরেছিলি কোন সালে 20 2020-তে আর ধরেছিস কোন সালে 23-এ তা 2020-তে মরেছিস 23-এ ধরেছিস কোথা থেকে ধরেছিস তুই ওখানে বলতে ওই কি ভেড়ির নাম বললি সেই ভেড়ির ওখানে তো এই বউটা কী করতে গেছিলো ওই ভেড়ির ওখানে হ্যাঁ কাজে যাচ্ছিল ভেড়ির ওখানে কাজে গেছিলো ওই রাস্তাতেই পড়ে ও আচ্ছা ভেড়িটা ওই রাস্তা দিয়ে পড়ে কখন দুপুরবেলা যাচ্ছিল ধরেছিস কখন দুপুরে না রাতে সকালে হ্যাঁ সকালে সকালবেলা ধরেছিস তখন কটা বাজে যখন ধরেছিস 9টায় ধরে নিয়েছিস কী কী ক্ষতি করেছিস বউটার সঙ্গে তুইও কিছু করিসনি তুই প্রেত আত্মা তুই ক্ষতি করিসনি কিছু হ্যাঁ এটা বিশ্বাস করতে হবে আমাকে
কি চাইছিস? থাকতে চাইছিস না চলে যেতে চাইছিস? মুক্তি চাইছিস? কিরে, কি চাস? ওর সঙ্গে থাকতে চাস না মুক্তি চাস? হ্যাঁ, থাকতে। থাকবি আবার? এত শখ? এতদিন থেকে হয়নি? 2023 থেকে 2025 2 বছর হয়ে গেল, থেকে এত ক্ষতি করে হয়নি কিছু? আরও থাকবি? শরীর থেকে বেরিয়ে যা, নাহলে কিন্তু মাল লাগানো শুরু করবো, ঠিক আছে? बाबा भोलेनाथ से निवेदन है, बाबा इनको गले पे फांस लगाओ, पिच का तरफ खींच लो, गले पे फांस लगाओ, साधन को पिच का तरफ खींचो, लेके जाओ। ओंगड़े कालकनाम আমি মুক্তি দিয়ে দিচ্ছি, বাবা নিতে আসছে, বাবার সঙ্গে চলে যা। ওংরে কালকনাম ওংরে কালকনাম ওংরে কালকনাম ওংরে কালকনাম ওং নমঃ শিবায় শান্তায় করণত্তায় হেতামি নিবেদামি চদমানং তদ্গতি বংশ ওং নমঃ শিবায় ওং নমঃ শিবায় ওং নমঃ শিবায় হরান মহাদেব। বাবা गले पे फांस लगाओ, साधन को पिच का तरफ खींचो, मोक्षधाम भेजो, गले पे फांस लगाओ, मोक्षधाम भेजो, गले पे फांस लगाओ, साधन को मोक्षधाम भेजो। ओंगरे कालकनाम ओं नमः शिवाय शांताय करणत्ताय हेतामी निवेदामी चदमानং तद्गति বংশ ওং নমঃ শিবায় ওং নমঃ শিবায় ওং নমঃ শিবায়। गले पे फांस लगाओ, साधन को पिच का तरफ खींचो, गले पे फांस लगाओ, साधन को पिच का तरफ खींचो, गले पे फांस लगाओ, साधन को पिच का तरफ खींचो, गले पे फांस लगाओ, साधन को पिच का तरफ खींचो, गले पे फांस लगाओ, साधन को पिच का तरफ खींचो। ओंगरे कालकनाम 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 गले पे फांस लगाओ, साधन को पिच का तरफ खींचो, गले पे फांस लगाओ, साधन को पिच का तरफ खींचो, गले पे फांस लगाओ, साधन को पिच का तरफ खींचो। ओंगरे कालकनाम ओंगरे कालकनाम ओंगरे कालकनाम ओंगरे कालकनाम गले पे फांस लगाओ, साधन को पिच का तरफ खींचो। ओंगरे कालकनाम ओंगरे कालकनाम शरीर पे बेरिয়ে যা। ओं नमः शिवाय शांताय करणत्ताय हेतामी निवेदामी चदमानং तद्गति वंश ओं नमः शिवाय। पूरा खींचो खींचो खींचो, मुंह से निकाल दो बाबा, पेट में जो भी कूड़ा हुआ चीज़ है, मनसा माता से निवेदन है, माँ पूरा खींच के निकालो, खींच के निकालो, शरीर থেকে पूरा फाँका करो, पूरा शरीर फाँका करो, पूरा शरीर खाली करो, जो भी अग्नि तत्व बचाओ पूरा खींच के निकालो, काटो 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 काटो, पूरा काटो पूरा काटो पूरा काटो पूरा काटो पूरा काटो पूरा काटो पूरा काटो। ओंगरे कालकनाम ओंगरे कालकनाम ओंगरे कालकनाम ओं नमः शिवाय शांताय करणत्ताय हेतामी निवेदामी चदमानং तद्गति वंश ओं नमः शिवाय ओं नमः शिवाय। ओं ह्रीं मनसा देव्यो नमः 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 ओं ह्रीं नमो नमः देव्यो नमः। पूरा खींच के निकालो, पूरा खींचो, पूरा जो भी अग्नि तत्व बचाओ पूरा खींचो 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 खींचो। जय माँ मनसा माয়ের জয়, জয় মা পদ্মাবতী, জয় মা বিশ্বরী, জয় মা মা কৃপা কর, দয়া কর, রম কর, করম কর, জয় ভোলেনাথ বম বলে হরহর মহাদেব। ওংরে কালকনাম ওংরে কালকনাম ওংরে কালকনাম ওংরে কালকনাম ওংরে কালকনাম पूरा खींचो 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 खींचो, जय भोलेनाथ बम भोले हरहर महादेव। जय মা মনসা মায়ের জয়, जय बालाजी बागेश्वर, जय सन्यासी बाबा, जय सेनापति बाबा, जय भोलेनाथ, जय बाबा। पूरा खींचो, खींच के निकालो।